যতন লামচক সৌ রাজাহানী খুব পশ্চিনাল দি খিয়াইন মুখে দবিন চম্পিসে মিজোরাম আসাম ত্রিপুরা মণিপুর ইন্ডিয়ান ফাথার তনাই বাংলাদেশ মায়ের যত মৌসো সারি অরণ সারি সানজা কাহাম বিনিয়ন উচিত হা ভিডিও রেকর্ড মাখিমনি কারণ কে ব তাকুচিনি ব্রম নাং বাবু রঞ্জন রিয়াং কবরু ল্যাঙ্গুয়েজ ডিমান্ড খেমন পলিটিক্যাল সমস্যা চৌ যতন সিও রু ল্যাঙ্গুয়েজ না চৌ একসেপ্ট খে আনি তিপ্রা মথা হিংবা জরা তো সময় তো তাও রাইট টাইম ইয়া নিনি বিভিন্ন স্কুল চলে রেখে নিনি বই নাও বিভিন্ন বই সয়ে নাও ট্রান্সলেট খেয়ে নাও তিনি চৌ স্কুল যদি সে গভর্নমেন্ট রিকগনাইজ খেমিখে চৌ স্কুল চলে নিখে বই নামাই আবার মহাচিনি বেসিক স্ট্রাকচার প্রিভু এই সমস্যা হিংবা আম ব্রু লিটারে জানো মানা খেমন কাউয়া একসেপ্ট খে কে কাম কাও সরকার একসেপ্ট খেতো চৌ সাপোর্ট খেও কিন্তু আম সিও সরকার যেসা কো ব্রু লিটারে জানো একসেপ্ট খেয়া নিয়ে খেমিংখে আম সাপোর্ট খেও একশো বার আম সাপোর্ট খেলে বড় জাস্ট জন পলিটিক্স থমন কাউছে আর ময়ে তিনিও চিনি মহারাজ চৌ যত্ন থানসা খেয়ে ল্যাঙ্গুয়েজ ডিমান্ড খেমন ব্রেখে ইয়ে বাবু রঞ্জন রিয়া হিমফিমাই কবু ল্যাঙ্গুয়েজ ডিমান্ড খেমল কে বিজেপি নি ষড়যন্ত্র ব্রেখে বক হিমফিমাই হে কুয়েশন নাম্বার ওয়ান কবু ল্যাঙ্গুয়েজ মানি সাইন কবু ল্যাঙ্গুয়েজ সাইনি লিস্ট বো কবু ল্যাঙ্গুয়েজ সাইনি রবা বিজেপি খেলে রো সাইনি দে বাবু রঞ্জন রিয়াং নিউজ কাংসার আইনি কর্মী রিপ্লাই খেলাই খেলে রিপ্লাই খেদি আমার আমি পার্সোনালি শত্রু দুশ্মনী লাই মক্রু মহামাই থেমা মার লেনদেন করে আর ইনফো একজন ব্রু জাতি মন্দিরও আইনফো সাথে সামার তুমি হিমা চুমফিনি আমা সানাই তিনি কবরু কৌ না আমাদের থাকে হামজা ও সাপোর্ট খেও আমরা বক রিপ্লাই মা খেমি কবরু কৌ সাইনি রাও দেখে সাইনাই রাও নাম দেখে বিজেপি বিজেপি নি ষড়যন্ত্র না ইনফি কবরু কৌ সাইনি রাও বা বিজেপি সরকার দে সাইন অবশ্যই সাদি কবরু কৌ সাইনি বা বিজেপি সরকার দে সাইন নরেন্দ্র মোদী সাইন দে কবরু কৌ না বা অমিত শাহ সাইন তো মনে কবরু কৌ না বা ত্রিপুরা নি সিএম মানিক শাহ সাইন তো মনে কবরু কৌ না কবরু কৌ না সাইনাইলে নরেন্দ্র মোদী ফ সাইন গিয়া হোম মিনিস্টার মানে অমিত শাহ ফ সাইয়া ত্রিপুরা নিচি মিনিস্টার মানিক শাহ ফ সাইয়া কবরু সাইনে রাউলে রিয়াং র বু জাতি র সে সাইয়ে নু ফ বু নু নালে কই নু ফ রিয়াং নু নালে কই সি তো নালে ত্রিপুরা নি যত সু বু তো ইয়ার আছে কবরু কোন সাইয়ে না অলি ত্রিপুরা আসাম মিজোরাম ত্রিপুরা তো না যত সু রিয়াং গুস্তি মা নাং রিয়াং জাতি বা ব্রু জাতি মে রাউলে কবরু কোন নাং ও কবরু কোন সাইয়ে কবরু কমলে বিজেপি র সাইনি আব নিব্রেকে বিজেপি কবরু কম সাইমলে বিজেপি নি ষড়যন্ত্র নে আনি পিমাই নি সিও কবরু কমলে নাহি সিত ও হিমবা নি আবলা সাখু ইয়া নাহি আব নি পোস নি ডিসিপ্লিন নি আব তিপুরা ম থানি এম ডি সি নি আর নি লগে প্রজাম না বুড় জামখে আইনি এম ডি সি সিট ক্যান্ডিডেট বা চামনে আমি ও ফেল চেম থানকে আমি এম ডি সি মাই অং থানাই নুক্রি তম্ব ইয়া বল কৌনিম থিয়ে লোগো প্রজন্ম কনফিউজ খেয়ে নি কবরু কৌ সাইনে না বিজেপি নি ষড়যন্ত্র আমি হুয়ে দ সাবে রি তৈহা আর ফ চৌব্রু রফ মহামা শুনে নি কৌন রিপ্লাই খেমেনি আন সারি মাইনে চৌ তং হি সিদি নি যে সু সামন্য ফিলিয়ে লোগো প্রজন্ম কনফিউজ খে কৌ সামন্য লোগো প্রচার ল আহা খাটি পাইনে হিয়ে নি চৌ দে নো এনেবার নো আর খেতা চৌ দি কবরু কৌ মাউন সাই যত তা খুব খুব খুবাই নিশ্লাই হোগ্রা জাগ্রা লেখা পড়া মানে রাও কবু কৌ মানুই নাং আবার নাং তুমি সি তোমরা ম চিনি কবরু কৌ সাইনাল সাইনে রাউলে নট অনলি কোন পার্টিকুলার পার্টি খেলাইয়া কবরু কৌ সাইনাইলে তিনি ত্রিপুরা এনজিও তোর থাও বিএস কবরু ব্রু সোশ্যাল কালচার অর্গানাইজেশন ব্রু সাহিত্য একাডেমি ব্রু সুনাইন থ ইয়াং ব্রু এসোসিয়েশন
뭐 수로 자티 브루 수로마 디프라워도 수 브루 수레 시펜 케미 비지피 케미 코네스 케미 아본 쿠노 무니 토피오 파야 지 코브르 나오니 도토 브루 세 사이와 바 쿠노 에타 파르티큘러 브루 와 니 비지피 खेत लो कोब्रु को सही नहीं है कोबता साड़ी कोब्रु को पानी सुन सही कोब्रु को नहीं ही है ना उगला रहूँ ले तीनी इंटेलेक्चुअल पर्सन रहो तीन तीन लाइन्स ले चीनी रूम ले रहो ना वो ये सी तो मैं मुझे ही चाहूँ अरे इन्फो वो तारावो ग्रामो उबाहबा खेचा नहीं ब्रुक ले सी अमेट नंबर कोब्रु को नंबरों चुंग को ब्रुको सके क्री क्री के को ब्रुको नो चुंग पिंडिये को ब्रुको समिया मनी चुंग को ब्रुको समके जिप्रा तुमने ब्रुको के को ब्रुको सके को इच्छा बाल उन्हें को सके नो पॉइंट क्या हम आज हम तुमने के को ब्रुको सके आज हम इसको बाल इच्छा मौसम बाल उन्हें को दाल उन्हें को ब्रुको सके नो पॉइंट क्या दिमा पॉइंट क्या था मैं जरा मत चिंबो तुमने रो को ब्रुको सके को उस काम को दाल हुआ के कोबुको समिया वन क्लॉक का है एकता का ही दुख है चुप एकता का है यो एकता चीन को दे गुरु इंसान का ही चुप है दम्भा का तुम्हार चुप हुआ कोबुको बे एकता का है ही यो कोस कम हस कम तुमने ब्रू रखे दम्भा का है एकता का ही है मैं यूं फिर कोस कम भाई दर का आनी यह ही है ब्रो बुद्धि के कोस काम सो ये बुद्धि के माची ये ब्रू को मा ये था माला मो पोजीशन और सुपर ये तो हाँ हम बात से चीनी को ब्रू मालर उन्हें नाम थंगना चीनी को लक मार थंगना ही है ये हम बात से इधर लोग चार परसेंट बाउंस ही नहीं बैलू नहीं बैलो हम लिए ये सही हो बिजी कुल पार्टी के नहीं बिजी पिटामा सब पार्टिकुलर biji pitang ro so senya pemudi yang musang so kobru ko nang ya sia ni babu ranjan di yang kama ke khnabi kobru ko sai nai le pemudi yang ke hato sai ma baile maya pemud ri yang musang so senya sara bu gusti ri yang bu ni sulo ro so sai se bu gusti ma mana ro ni dabi se ni breke bo kobru ko sai mona nang biji pini soro jontro nang phi ni ni bo ko sai mona ang ye reply khe nai tongra de ang mai khe ni ko ma reply khe ra no फो के खाना तोड़ी लोगों पर जा जाओ तो इसलिए फुकला जगरा रहो कॉलेज पर रहना ही इन्हीं भी कॉलेज इन्हीं कॉलेज पर रहना ही इन्हीं बच्चों तो पर रहना ही हजार सेकंडरी स्कूल पर रहना ही रहो हाँ काम खाना पाएगे कोब्रू को मैं थंके चीन उनसा जरा प्रॉफिट एंड बेनिफिट चीन ब्रू उनसा डिब्लम मलाम तो मैं नहीं एक्टर जनरल पार्टी ये नहीं तो क्या कब्र को ये मैं ठंड के दिन प्रॉफिट एंड बेनिफिट मातूम हूँ अब ये सीवान दो शीतंदा उन्हें बताइए क्या कौन लोगों प्रजनन कंफ्यूजन के ये कब्र को सही नहीं रहूँगा बीजेपी ने छोड़ा जन क्या मन में ही ना लोगों प्रजनन कंफ्यूज कैम से लोगों प्रजनन कंफ्यूज क्या कंफ्यूज होना तकलीफ सिंदे क्या हाफ हो कोब्रु को मैं ठंके चीनी प्रॉफिट खा दे तब वो बिन्नी को मैंने रावण ब्लॉग बिन्नी जाती रावण सासा मैंने को मैं ब्लॉग बिन्नी प्रॉफिट खा दी तब साके साथ देव मासा सिनाई है बच्ची तकु को ब्लॉग छनाई राव मुकाई सिया को ब्लॉग छनाई राव ब्रांड मिसा प्रॉफिट हुई तो यूनिवर्सिटी का ब्रांड को ब्लॉग तो चले हुए तो कॉलेज लेवल चले तो हाईजर सेकेंडरी स्कूल लेवल तो प्राइम प्राइमरी इंचियो सर्वशिक्षा लेवल इंचियो तेल यूनिवर्सिटी जो है को ब्रोक लैंग्वेज चले तो अब को ब्रोक लैंग्वेज चले कितना अब ब्रोक को ब्रोक वैसे चाकरी में केता कोटा भाई चाकरी में कोटा बो यूनिवर्सिटी में भाई को ब्रोक टीचर आसु नौ को ब्रोक टीचर भाई प्रोफेसर आसु नौ को ब्रोक टीचर भाई असिस्टेंट प्रोफेसर आसु नौ को ब्रोक टीचर भाई आसु पीएचडी ना हो को ब्रोक्टी चंबा यह जब सेकेंडरी स्कूल आसु टीचर ना हो को ब्रोक्टी चंबा यह प्राइमरी स्कूल लेवल सर्वोच्च का लेवल आसु को ब्रोक टीचर ना हो यह अब ब्रोन ओन को ब्रोन लैंग्वेज नो अब ब्रोन को बे नो ब्रोन जे को ब्रोक को समय रहो अब को ब्रोक को नी टीचर प्रोफेसर ओयो मायो ब्रोन कोटा फायो जे ब्रोन सा प्रॉफिट हुए तो ने अब सीधे सीधे तो दबा रंजन दिया ने सीधे सीधे ने एमडीसी ओ ये मासे त्रिचौली सा जाना है रंगबाई खाना ये सब क्या नहीं भूख भूले चाहते हैं लोगों पर जा
Akanka Matsa Yamani Yalogo Poza Cocktail Copy Namuni Abuna Sapi Yamani Hintra Yamani Being Simon Apoventa Minto Sami Sami Apayano Being Simon Apoventa Ni Abuna Bruno Confusion Kaye Confusion Kino Bruno Confusion Kyo Kobruko Samuel said busy police for John Tremani means hard to care No Kobruko Nayade Nila Kobruko not in our years at the end Nada nama ni Baba Ranjani aku berukur nada nama ya. Ni aku berukur nama ini sih aku berukur dah bikhemula. Bisa pilih sorajan jor hiau kamu. Ni aku berukur nama yang baru ini aku berukur demand khemula bisa pilih sorajan jor nak yo. Akhir sih ini juga ni kau ni mana dana bola ini sih payu do. Kamu agak kari. Mau istilah hubungan punya bercerai punya sama ya itu bahagut itu dah info bosi. 31 year sana itu dah info siu. Tiap-tiap berikut cili itu political game. Jom fokus berukur mai thangke, dinding ke, tak ber mizurau. Mizurau ni kau bayi mizur berpori lagi tu, mizurau pori tu. Pori lagi faham mizur, teacher lagi faham mizur, mizur profesor lagi faham mizur, hajar sekolah mizur, teacher lagi faham mizur. Mungkin brown ni sah, profit hampan datang. Brown ni ekstas, brown ni studi, kain kain kot mak, ini punca. Kaksahan Rajani Kupo Channel by Nang Krong Etundi, Trebus Kangwa, Ake Nang Like Kedi, Comment Kedi, Ake Subscribe Kedi, Nang Jotonoka Bopio, Tre Video, Ta My Son in Bop Pandawa Bo Channel by Nang Krong Etundi, Ake Nang Video Ho Insuke, Bo Channel O Scream Ho Etimotongo, Himba Gumte District Wa, Tinio Rajani Kupo Channel is Hamung Tangiha, Nye, Tinio Gondori Parani, Chini, Taku, Okim je riang wenang krung mayus kamu pa ang ini video wa number bina ikat rawiet di motong wo.